टेन्थ स्टूडेंट्स प्रीवियस क्लास मैं सिक्स्थ समर चुनाव फिफ्थ चैप्टर फाइव पॉइंट टू असम मैडम फाइंड द डायमेंशन ऑफ अ रेक्टेंगल व्हिच स्क्वायर मीटर इज 28 मीटर्स एंड व्हिच एरिया इज 40 स्क्वायर मीटर्स ओके ना नेक्स्ट सेवन सम कंटिन्यू चेस्तुन्नाम इंका बुक्स तीसुकोवालंटे तीसुकोंडि टेक्स्ट बुक्स लेकुंडा मनं चेयालि सेवन सम क्वेश्चन नोट चेस्तानु मीरु नोट चेयंडि सेवन्थ क्वेश्चन द बेस ऑफ ए ट्रायंगल द बेस ऑफ ए ट्रायंगल इज 4 सेंटीमीटर लॉन्ग द बेस ऑफ ए ट्रायंगल इज 4 सेंटीमीटर ऑफ लॉन्गर ऑफ लॉन्गर देन इट्स आल्टिट्यूड longer than its altitude if the area of a triangle if the area of a triangle is 48 square centimeters 48 square centimeters then find its then find its base then find its base and altitude then find its base and its altitude what is the question that we are going to do the base of a triangle base of a triangle is 4 cm is longer than its altitude altitude konna longer than 4 cm ट्रायंगल that altitude of a triangle equal to na x adigana manaku telusu kabatti but ingo telusu manaku the base of a triangle is 4 cm longer than its altitude altitude kanna 4 cm longer unna longer is nothing but plus small means minus okay na more means plus less means minus lower ana kuda minus higher ante kuda plus avanni kuda telusukovali meeru let altitude of triangle is x question lo unnadu answer reference one perfect chadukovali 2-3 times the base of a triangle is chenta 4 cm longer than its altitude but man finally em anukomanadu find its base and altitude man kanukovalsindi altitude kani vadu ichchayi altitude kanna 4 cm ekku man appudu man em cheyali altitude equal to x ni iskovali so find that altitude of a triangle equal to x altitude of triangle anta man x iskunnam next base of a triangle base of a triangle anta man cheppan kada 4 సెంటీమీటర్స్ లాంగర్ అన్నాడు కాబట్టి ఆల్టిట్యూడ్ గా లాంగర్ అన్నాడు x ప్లస్ 4 ఎలొచ్చింది అర్థమేనా లేదా నెక్స్ట్ ఇంకోటి ఏం అనుకోవని చెప్పాడు ఏరియా ఆఫ్ ట్రయాంగిల్ వచ్చాడు ఇది ఏరియా ఆఫ్ ట్రయాంగిల్ వచ్చాడు ఏరియా ఆఫ్ ట్రయాంగిల్ అంతా ఏరియా ఆఫ్ ట్రయాంగిల్ ఈక్వల్ టు 48 స్క్వేర్ సెంటీమీటర్స్ ఏరియా ఆఫ్ ట్రయాంగిల్ వచ్చేమ 48 स्क्वेयर सेंटीमीटर्स फर्स्ट मन वाली द बेस ऑफ ए ट्रायंगल अंत 4 सेंटीमीटर्स लॉन्गर दैन इट्स आल्टिट्यूड अना मन को आल्टिट्यूड बट मन बेस इच्छा आल्टिट्यूड क्या 4 सेंटीमीटर्स इत एरिया ट्रायंगल एरिया ट्रायंगल 48 स्क्वेयर सेंटीमीटर्स फाइंड द इट्स बेस एंड आल्टिट्यूड बेस ने आल्टिट्यूड फाइंड आउट ओके फर्स्ट मन के फाइंड आउट आल्टिट्यूड कदा बेस फाइंड आल्टिट्यूड फाइंड आउट मन आल्टिट्यूड आल्टिट्यूड बेस वस्तु ఎందుకంటే ఆల్టిట్యూడ్ ఈక్వల్ ఎంత ఇచ్చారు ఇవ్వరా మనం తీసుకున్నాం లెట్ ఆల్టిట్యూడ్ ఆఫ్ ట్రయాంగిల్ ఆల్టిట్యూడ్ ఆఫ్ ట్రయాంగిల్ తీసుకున్నాం x బేస్ ఆఫ్ ట్రయాంగిల్ ఎలా తెలుసాం మనకి వాట్స్ ది క్వశ్చన్ బేస్ ఆఫ్ ట్రయాంగిల్ 4 సెంటీమీటర్స్ లాంగర్ దాన్ ఇట్స్ ఆల్టిట్యూడ్ కాబట్టి బేస్ ఆఫ్ ట్రయాంగిల్ ఈక్వల్ టు x + 4 ఇది పదే పదే రిపీట్ చేయడం కారణం మీరు కాన్సంట్రేట్ చేయాలండి ఓకే అర్థం కాకపోతే మళ్ళీ అడగొచ్చు ఏరియా ఆఫ్ ట్రయాంగిల్ ఈక్వల్ టు 48 స్క్వేర్ సెంటీమీటర్స్ అది వాడు ఇచ్చింది నెక్స్ట్ एरिया ट्रायंगल फॉर्मूला
एरिया पे ट्रायंगल, एरिया पे रेक्टेंगल बनने पर ना नारा मिलो। एरिया पे ट्रायंगल फॉर्म ना तो मां हाफ इनटू बेस इनटू हाइट नारा पर ना छोड़। एरिया पे ट्रायंगल ने मां ये हो चुकी है फॉर डेट्स केस में तो चुनी है ट्रायंगल ने अंता हाफ इनटू बेस इनटू हाइट हाफ इनटू बी इनटू एच के साथ ही बट हाफ इनटू बेस इनटू हाइट एक बार अच्छे ना 48 स्क्वायर सेंटीमीटर्स। नेक्स्ट का मन क्या होच्छ हाफ इनटू बेस इनटू ना एक्स प्लस 4 बेस इनटू ना एक्स प्लस 4 इनटू हाइट इनटू साथ ही बट आल्टीट्यूड अच्छी ना आल्टीट्यूड इनटू ना एक्स इक्वल टू 48 हाफ इनटू एक्स इनटू एक्स ना एक्स स्क्वायर प्लस एक्स इंटू फोर अंत फोर एक्स इक्वल टू 48 नेक्स्ट इट एक्स स्क्वायर प्लस फोर एक्स अलग चुम टू वन एंजेस ने करा डिवाइड चेस अलग ते मल्टीप्लाई उतने 48 इनटू टू टू एट्स है 16 टू फोर्स है एट रिमेनिंग 196 अब में इधर के एक्स स्क्वायर प्लस फोर एक्स रिमेनिंग की दाम अलग हूँ अब इधर अच्छी ना हो बड़ी अच्छी नहीं था ना एरिया पे ट्रायंगल शेड अंता 48 स्क्वायर सेंटीमीटर्स एरिया पे ट्रायंगल फॉर्म हम दिस हाफ इनटू बेस इनटू हाइट फिर बेस इज नथिंग बट व्हाट इज बेस ऑफ अ ट्रायंगल एक्स प्लस फोर हाइट इज नथिंग बट व्हाट मन తీసుకున్న ఆల్టిట్యూడ్ అండ్ ఎక్స్ హాఫ్ ఇంటూ బేస్ అంటే అంత మా ఎక్స్ ప్లస్ 4 ఇంటూ ఎక్స్ ఈక్వల్ టు 40 స్క్వేర్ అంటే సెకండ్ ఇచ్చింది మన క్వశ్చన్ లో వచ్చింది నెక్స్ట్ హాఫ్ ఇంటూ ఎక్స్ ఎక్స్ స్క్వేర్ ప్లస్ 4 ఇంటూ ఎక్స్ 4x ఈక్వల్ టు 48 ఎక్స్ స్క్వేర్ ఇంటూ ఎక్స్ స్క్వేర్ ప్లస్ 4x ఇక్కడ హాఫ్ ఏం చేస్తుంది 2 అనేది డివైడ్ చేస్తుంది అంటే ఏమవుతుందమ్మా మల్టిప్లై చేస్తుంది అదే మల్టిప్లై చేస్తే అట్లా డివైడ్ అవుతుంది ప్లస్ అయితే మైనస్ అవుతుంది మైనస్ ప్లస్ అవుతుంది ఇవన్నీ కూడా లాజిక్స్ మిస్ అవ్వకూడదు ఎక్స్ స్క్వేర్ ప్లస్ 4x ఈక్వల్ టు 48 ఇంటూ 2 48 2 96 కాదు మీకు అర్థం అవ్వాలి 2 8 16 అని 2 4 8 అని రిమైనింగ్ 196 చెప్తున్నాం ఎక్స్ స్క్వేర్ ప్లస్ 4x ఈక్వల్ టు 96 నెక్స్ట్ ఏం చేస్తారు నెక్స్ట్ ఏం ట్రై చేస్తారా ఇక్కడ ఏం చేస్తున్నాం ప్లస్ 96 వస్తే మైనస్ 96 ఎక్స్ స్క్వేర్ ప్లస్ 4x మైనస్ 96 ఈక్వల్ టు 0 96 ఈక్వల్ టు 0 96 ఫ్యాక్ట్స్ కడాలి 96 కి ఫ్యాక్ట్స్ కడాలి మీకు ఫ్యాక్ట్స్ కడతా మళ్ళీ చెప్పాను మళ్ళీ చెప్తున్నాను ఇక్కడ ఫ్యాక్ట్స్ కడాలి అంటే 96 అని చెప్పాను ఎలా కోఎఫిషియంట్ ఆఫ్ ఎక్స్ స్క్వేర్ ఇంటూ కాన్స్టెంట్ ఆఫ్ మల్టిప్లై చేస్తే 1 ఇంటూ 96 96 ఓకేనా నెక్స్ట్ ఇక్కడ ఏమని చెప్పాను ఈ టర్మ్ ని మల్టిప్లై చేస్తే ఈ టర్మ్ రావాలి మిడిల్ టర్మ్ ని సెపరేట్ గాషన్ చేస్తే మిడిల్ టర్మ్ రావాలని చెప్పాను 96 ఉంది 96 ని మనం ఎలా చేసుకుంటాం 1 ఇంటూ 96 96 నెక్స్ట్ ఇంకోటి చేస్తాం 12 ఇంటూ 8 12 8 96 12 మైనస్ 8 4 సరిపోతుందా లేదా 12 8 అంటే అమ్మా 96 12 8 96 ఓకేనా చూడండి కావాలంటే 12 8 96 కాదని తెలుసుకోండి 8 2 16 6 ఉంది ఇంకా 1 ఉంది రిమైనింగ్ 8 1 8 8 ప్లస్ 1 9 96 ఓకేనా చూడండి ఇప్పుడు ఎలా వస్తుంది x స్క్వేర్ ప్లస్ 12x మైనస్ 8x మైనస్ 96 ఈక్వల్ టు 0 ఈ టర్మ్ ఎలా వస్తుంది అర్థమైందా లేదా అందరికి నెక్స్ట్ x స్క్వేర్ ప్లస్ x స్క్వేర్ ప్లస్ కదా డైరెక్ట్ x కామన్ తీస్తామా ఇక్కడ డైరెక్ట్ x కామన్ తీసుకోండి రిమైనింగ్ ఏం చేస్తారు x కామన్ తీస్తాం ఇక్కడ రిమైనింగ్ ఎంత ఉంది x ప్లస్ 1 అర్థమైందా ఇక్కడ x కామన్ చూడండి సాట్స్ తీసుకోండి x ఇంటూ x x స్క్వేర్ ప్లస్ x ఇంటూ 1 12x నెక్స్ట్ వస్తుంది ఇక్కడ మైనస్ 8 కామన్ తీస్తాం ఏం కామన్ తీస్తాం మైనస్ 8 కామన్ తీస్తాం ఇక్కడ రిమైనింగ్ ఏమొస్తుంది మనం x మైనస్ 12 ఈక్వల్ టు x ప్లస్ 12 ఈక్వల్ టు 0 చూసుకోండి సార్ మైనస్ 8 ఇంటూ x మైనస్ 8x మైనస్ 8 ప్లస్ మైనస్ 8 వల్ సార్ 96 ఈక్వల్ టు 0 ఈక్వేషన్ సాటిస్ఫై అయిందా లేదా చూడండి
x plus 12 next x minus 8 equal to 0 x plus 12 x minus 8 అవుతుంది 2 టర్మ్స్ కూడా కామన్ ఉన్నాయి కాబట్టి కామన్ తీసాం రిమైనింగ్ x minus 8 అనేది మనం పెట్టుకుందాం నెక్స్ట్ ఇప్పుడు ఏం చేస్తాం 2 టర్మ్స్ కూడా ఈక్వల్ టు 0 చేస్తాం ఆర్ x minus 8 equal to 0 x plus 12 equal to 0 కదమ్మా plus 12 అంటే ఏమవుతుంది minus 12 minus 8 అంటే ఏమవుతుంది plus 8 x equal to minus 12 or x equal to 8 x value same వచ్చింది minus 12 వచ్చింది 8 వచ్చింది x cannot be negative x అనేది ఎప్పుడు కూడా negative కాకూడదు ముందు అసలు చెప్పింది చూడండి x square plus 4x minus 96 equal to 0 96 equal to 0 ఇక్కడ మనం ఏం చేస్తున్నాం ప్రాక్టీస్ కట్టినప్పుడు కోఎఫిషియంట్ ఆఫ్ x square కోఎఫిషియంట్ ఏముంది ఇక్కడ 1 into 96 ఏమవుతుంది 96 వస్తుంది అప్పుడు 96 ప్రాక్టీస్ కట్టినప్పుడు ఏం చేయాలి మల్టిప్లై చేస్తే 96 రావాలి ఎర్షింగన్ సబ్స్ట్రాక్షన్ చేస్తే మిడిల్ టర్మ్ రావాలి ఇక్కడ ఎంత ఉన్నా సరే మిడిల్ టర్మ్ వచ్చేలా చూసుకోవాలి 96 ప్యాక్స్ కట్ 1 ఇంటూ 96 96 కదా బట్ 1 మైనస్ 96 95 వస్తుందా 1 మైనస్ 96 95 వస్తుంది 4 వస్తుందా 1 ప్లస్ 96 ఏమవుతుంది 97 వస్తుంది 4 వస్తుందా రావట్లేదు సో ఏం చేస్తున్నాం 12 ఇంటూ 8 12 8 96 12 మైనస్ 4 12 మైనస్ 8 ఈక్వల్ టు 4 అర్థమైందా నెక్స్ట్ x స్క్వేర్ ప్లస్ 12x మైనస్ 8x మైనస్ 96 ఈక్వల్ టు 0 ఇక్కడ మైనస్ 8x ముందు రాసుకొచ్చాం కదా ప్లస్ 12x ముందు రాసుకున్న ప్రాబ్లం ఏమీ లేదు మరి ఆ నోట్స్ మీకు వచ్చినా చెప్తున్నాం x కామ్ తీసాం ఇంక రిమైనింగ్ ఏమైంది x స్క్వేర్ నుంచి x కామ్ తీస్తే x ఉంటుంది x ప్లస్ 12 ఇప్పుడు చూడండి ఈక్వేషన్ x ఇంటూ x x స్క్వేర్ ప్లస్ x ఇంటూ 12 12x మైనస్ ఇక్కడ చూసుకుంటే రిమైనింగ్ 8x మైనస్ 96 ఉంది సేమ్ అని ఇక్కడ మైనస్ 8 కామన్ తీసాం మైనస్ కామన్ తీసుకు ఏమన్న రిమైనింగ్ x ఉంది మైనస్ 6 లేదు x మాత్రం ఉంది ఇక్కడ మనం కామన్ తీసుకుంటే మైనస్ 8 నెక్స్ట్ ప్లస్ ఇంకా 8 టేబుల్ లో 12 టైమ్స్ 8 టేబుల్ 96 టైమ్స్ 12 టైమ్స్ సో 12 వస్తుంది ఇప్పుడు రాసింది మనం కరెక్ట్ రాంగ్ అనుకుంటే సెన్స్ చేసుకుని ఈక్వేషన్ మైనస్ 8 ఇంటూ x మైనస్ 8x మైనస్ 8 ప్లస్ మైనస్ 8 వల్స 96 ఈక్వల్ టు 0 నెక్స్ట్ ఇక్కడ x ప్లస్ 12 ఉంది ఇక్కడ x ప్లస్ 12 ఉంది 2 టర్మ్స్ కామన్ కొనే టర్మ్ కామన్ తీస్తాం x ప్లస్ 12 కామన్ తీస్తే ఇంకా రిమైనింగ్ ఏముందమ్మా x మైనస్ 8 ఈక్వల్ టు 0 నెక్స్ట్ x ప్లస్ 12 ఈక్వల్ టు 0 x మైనస్ 8 ఈక్వల్ టు 0 ఇక ప్లస్ 12 అవుతే మైనస్ 12 ప్లస్ 8 మైనస్ 8 అవుతే ప్లస్ 8 ఇక్కడ ఉంది అందుకే అర్థమైందా సమ్ చాలా ఇంపార్టెంట్ చెప్పిన పర్ఫెక్ట్ గా ఉన్నాను ఇంకా చూడండి సమ్ మన x తీసుకున్నాం x ఈక్వల్ 8 వచ్చేనా నెక్స్ట్ మనకు అనుకోవాల్సింది బేస్ బేస్ ఆఫ్ ఆల్టిట్యూడ్ ఆ ట్రయాంగిల్ బేస్ ఆఫ్ ఆల్టిట్యూడ్ ట్రయాంగిల్ ఆల్టిట్యూడ్ ట్రయాంగిల్ బేస్ కనుక్కున్నాం ఏం చేస్తాం x ప్లస్ 4 అన్నాం x ప్లస్ 4 అన్నాం x వేరే వచ్చిందమ్మా 8 8 ప్లస్ 4 ఈక్వల్ టు 12 అంటే మనకు కావాల్సింది ఏంటంటే ఫైండ్ అవుట్ చేయమంటే బేస్ ఆల్టిట్యూడ్ వచ్చినా లేవా సో ఇది ఆన్సర్ సమ్ అర్థమైంది అందరికీ అర్థమవుతే రెమైన్ మళ్ళీ అడగండి సార్ చెప్పిన సమస్యలు కూడా బాగా ప్రిపేర్ అవ్వాలి ఓకేనా టెక్స్ట్ బుక్స్ అన్నీ తీసుకోండి